నిజామాబాద్ లో సోమవారం రైతు మహోత్సవ సభ జరిగింది. అయితే సభా ప్రాంగణం పక్కన హెలికాప్టర్ ల్యాండింగ్ అవడంతో టెంట్లు కూలాయి. గాలి దుమారంతో స్వాగత తోరణం కూలిపోయింది. హెలికాప్టర్ లో మంత్రులు తుమ్మల నాగేశ్వరరావు, జూపల్లి కృష్ణారావు, ఉత్తమ్ కుమార్ రెడ్డి, టీపీసీసీ ప్రెసిడెంట్ మహేష్ కుమార్ గౌడ్, షబీర్ అలీ ఉన్నారు. హెలికాప్టర్ గాలికి సభా ప్రాంగణం నుంచి రైతులు పరుగులు పెట్టారు. సభలో స్వల్ప తొక్కిసలాట చోటు చేసుకుంది.